หลบเด้อบัดนี้ ปล่อยมือได้หยัง เอ้า นี่ละ ว่าน่ะ มุดออกคือมุดเข้าแล้วแม่ตู้ เอาละครับพี่น้องวันนี้ โอ้ย อยู่คนละหม่องอยู่ คนละทางหยัง อุ้ย เบิ่งพี่น้อง สวัสดีครับ พี่น้องป้องปาย เอาอาน้องนุ่งสุขุสุขคนครับ ใครอยู่น้องนุ่งเนาะ คันน้องบ่นุ่ง นี่ครับ วัยรุ่นสิพา นุ่งก็แสดงว่าเด็กน้อย พาทีมงานครับ ไปหาตึกปลา แล้วก็สอนหย่อนแหพร้อมพี่น้อง บ่ตึก บ่ตึก สวัสดีครับ วัยรุ่นอีสานบ้านทุ่งน้อยครับ เช้านี้มื้อนี้ก็ว่าสิพาไป ซิดเบ็ดตกปลาอยู่พุ้นล่ะครับ บ่อนเก่า บ่อนหนองใหญ่ๆ แก่งใหญ่ๆ พุ้นล่ะครับ พอดีก็มีของฝากของต้อนมา ถือแล้วพี่น้อง ให้กับทีมงาน อันว่าได้แม่ตู้คือก้มซ่องเขาแท้ อ๋อ บ่ปุ๋ยอัน บ่เสีย บ่ปุ๋ยอัน ตาบ่เห็น นายวรุษ แพงวงศ์ แอดมินคนหล่อ พะนะพี่น้อง หล่อ โอ้ย หล่อ หล่อพอๆ กันกับไอ้ปุ้ยพะนะ เขียนอีก เขียนว่าคือตาถึงเดี๋ยวเนาะ ตาถึง เนาะ มีของฝาก ตาดีไหม ของต้อนครับ ตาดีอยู่ผู้เดียวจะว่าเฮาอยู่แล้วบ่เห็นไหม หวัดดีเด้อจ้าพี่น้อง สวัสดีสุขุมสุขคนเด้อ จ้า ลุ้นกันครับพี่น้อง เนาะ บ่าวปุ๋ย เนาะ แอดมินคนหล่อนี่ เฮ้อ ยังไม่แอดมินคนหล่อเนาะ ว่าท่านได้ว่าหยังอยู่เด้ล่ะ บัดนี้ รอกันเนาะ ปลา โอ้ ปลา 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 เฮาสิเอาอยู่นี่เด้อล่ะ เอ้า โอ้ย ตากแห้งแล้ว แห้งแล้ว แห้งแล้ว อยู่ตากยากดอก แห้งแล้ว ว่าแม่นแดดเดียวดอก สองแดดอยู่ แดดเดียว พอดีเลย เอารายชื่อเพิ่นสิว่าไงล่ะ ผู้เพิ่นส่งมาให้ไหม เอา คือเพิ่นได้เปรียบ วรุษคนหล่อยังว่าเนาะ โอ้ย แอดมินคนหล่อก็ยังว่าเนาะ เฮ้ย ว่าหันก็อ่านต่ออยู่นี่ ว่าหันเด้ นี่เขายังเขียนไว้อีกเลย โอ้ นี่ นี่ วรุษคนหล่อ หล่อพอๆ กันกับไอ้ปุ้ย มาอยู่ โอ้ย โอ้ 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 พี่น้อง โอ้ แอดมินคนหล่อส่งมาให้ ฝีมือแท้ว่าเตี้ย ฝีมือเพิ่นเองเด้ มื้อนั้นเห็น หามาดีๆ เด้อ ตัวนั้น เดี๋ยว ไปถล่มยังมือเด้อ เอาไปอัน ไปเตี้ยเด้ ไปยามบ่หน่อยเด้อว่าเตี้ย เอาไว้ก่อน ไว้ก่อน เอาได้ก็ไป มื้อนี้ได้ตั้งท่าแล้วก็จั่งใดก็ให้ไปก็เด้อพี่น้อง ได้ก่อนหมู่แม่นี่แม่ นี่แม่ นี่แม่ ได้แล้วตัวนี้ บ่ยายรุ่นสอนกัน ฝึก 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 เอาของแท้บ่ได้ มื้อนี้ของเจ้าของก็ต้องใช้ตัวแสดงแทนก่อน ตัวแสดงแทนอยู่พี่น้อง จังมาถอดกินน้ำ ปลา ปลาเฮาบัดนี้ จะได้พ้อกันอยู่หนองอีกทีหนึ่งครับ ดีใจ ดีใจลูกเอ้ย ปลาไม่กิน เอา บัดนี้พี่น้องมาฮอดหนองแล้วเด้อ บัดนี้กำลังลงมือไผมัน เอา กำลังสิใส่เหยื่อแล้ว คือบ่ได้เอาห่มมาแน่ล่ะฮะ ข่อยก็บ่ทันแล้วอยู่ เอาใส่แม่น้องไอ้น้ำแน่ ตัวตลกไว้ที่หลังก็ได้ดอก ตัวตลกนั่นน่ะ โอ้ย เอาปุ๋ยแล้วก่อนหมู่ปูน ใส่ล่ะ ปูน เอา โอ้ ไปตีขาดเตี้ย เอา ขาดตีเบา บ่แม่น บ่ยังเล่นทุนคืออยู่พุ่นกัน พยรุ่น มีแฟนคลับผู้หนึ่งเพิ่นบอกว่า เอาเหล้ามาหมักใส่อันนั่นไว้คืนหนึ่งพุ้นนะ โอ้ คันเหล้าสิเว้าให้ฟังกัน ถ้าเป็นเหล้ามันบ่น่าสิเข้ากันเด้ครับ เพราะว่า มันละลาย ปลาขาวกระบอกนี่มันบ่น่าสิเข้า แต่ว่าคันเป็นปลาอีสบ ปลาตะเพียนใหญ่ อีสบใหญ่ ปลาพวกปลาหน้าดินแหม ปลาพวกปลาใหญ่ๆ นี่ จังแล้ว มีส่วนกับเหล้า จังแล้ว เพิ่นบอกมา เพราะว่าปลาขาว กันเพื่อลองเบิ่งเปียงเหรอ พยรุ่น จังลองเบิ่ง จังลองเบิ่งเนาะ แฟนคลับเพิ่นโทรมาบอกอยู่แม่นว่า ให้เอาผักบุ้งใส่นำ เอ้า ให้เอาผักบุ้งใส่นำ แม่น เอา พี่น้อง พยรุ่นกำลังสิตี ป๊าด น้องแนมบ่เห็นดอก แกมได้มันตาถืออยู่ มันฝีมือธรรมดาเลย โอ้เนี่ย โอ้ย พี่น้องเอ้ย มีตู้บ่เห็น โอ้โอ้โอ้ นี่อยู่ โอ้ย แม่นบ่ล่ะ พยรุ่น ยังบ่ โอ้ ยังอยู่ ยังอยู่ โอ้ย แหก ก็จะเพี้ยนพี่น้องเอ้ย แหกมัน พยรุ่น ตัวแรกแหกมัน คือมันก็หมู่แต่น้อบัดนี้ เฮ็ดเป็ดบ่ทันแล้วอยู่ ไหน เอาแมวทิ้งให้เก็บก่อน เอามาเลย เอาจับแน่ เอา จัดการทางนี้ ต่อ ปลาคือไปแช่น้ำไปแล้ว วิทย์นักปั่นดอกพี่น้อง ปัดมือเขียวมือทอง ได้หมานตัวหนึ่งแล้ว เตรียมแล้ว เฮ็ดเบ็ดก่อน โอ้ย บ่ทันได้นำเพิ่นอยู่ แม่น้องไอปั่นเนี่ยบ่เป็น บ่ทันแล้วอยู่ บ่ทันได้ใส่อยู่ มันสิ นี่ แม่ของแถวลงก่อน หมานแล้วเด้อพี่น้องมื้อนี้ ของแถวบ่ทันได้ลงอยู่ หนึ่งตัวแล้ว โตแล้ว มาทุ อ๋อ มีรุ่นได้ตัวหนึ่งแล้ว ตัวสองสิกำลังสิซิดพี่น้อง โอ้ เขาในป่าบัวเลย สุดเอ็นพอดี มาแม่นติด โอ้ย เอาปุ๋ยว่าติดพะนะพี่น้อง มาลุ้นนำกันเด้อ ติดบ่ โอ้ย มันหลุดแล้วบ่แม่ตู้ ฮะ โอ้ย ยัง เอ้ย นั่น พี่น้องเห็นบ่ ยังอยู่ เห็นบ่ นั่น ห้องว่าปุ๋ยกำลังไถใน ไถใน ทั้งว่าแม่ตู้ เป็นผู้จับกล้องให้หมู่เด้อมื้อนี้พี่น้อง เห็นแต่แนมเบิ่ง เอาปุ๋ยหมานแล้ว ใส่ล่ะ คือบ่เห็นว่าปุ๋ย ฮะ ใส่ เอ้า คืออยู่มา คืออยู่ไกลแท้ โอ้ โอ้ เดี๋ยว เอามาให้พี่น้องเบิ่งแหน่ พี่น้อง ตะเพียน พี่น้อง ว่าปุ๋ยได้ แม่น เอาสีเลือกๆ จักหน่อย หมานแล้ว ว่าปุ๋ยหมานแล้ว หมานแล้วพี่น้อง เอา กด ให้ ว่าปุ๋ยหมานแล้ว อัน ถือว่าได้แล้ว เข้ากองแล้วพี่น้อง ว่าปุ๋ยสิลงอีกพี่น้อง ถืกแล้วว่าหั่น โอ้ย แม่ม อย่ามันเข้าป่าบัว ของผู้ใดล่ะ ถืกอ่ะ ฮะ โอ้ มันดูแถบของไปยี่รุ่นไหม เดี๋ยวล่ะ ตึบ น้ำบกวะ โอ้ ปลาตะเพียน ตัวนี้ตัวบ่ใหญ่ปานใด โอ้ย นี่ล่ะ เออ นี่ล่ะ เอา สิตีเองเลยบ่นี่ นี่ล่ะ เอาขึ้นเอา สามแล้วพี่น้อง สามตัวแล้วพ่อใหญ่รุ่นนะ เอาพ่อใหญ่รุ่น พอดีตีหน้าดินบ่มีทุ่น บ่มีโฟม ตีหน้าดินคือตีให้จมลงเลย เพราะว่า โอ้ มันลมแฮง ฟังสั่นติพ่อใหญ่รุ่นตีหน้าดิน ข่อยก็บ่ทันเข้าใจนำหมู่อยู่ โอ้ นั่น แม่มลงดินเลยตินั่น แม่น พอดินมาพุ่นละ แม่มันสิลองเบิ่งกันน่ะ พุ่น แม่มกายของเบาปุ๋ยเลยพี่น้อง เอาพี่ ผู้ใดสิหมานเอา เดี๋ยวเด้อเบาปุ๋ย เดี๋ยวเด้อ เอาผู้ใดเป็นผู้ถือปลานี่พ่อใหญ่รุ่น ว่ามันไปนี่ละ ฮะ เอาของกันของเบาปุ๋ยบ่ถือ ปลดออกก่อน เดี๋ยวย้อน ย้อนเข้า เกี่ยวกันในจริงๆ พี่น้องเอ้ย เอาปลาขึ้นมาก่อน ไม่เป็นไรดิ ไปรุ่นเกี่ยวกับ โอ้ ปลาขึ้นก่อนเพียงเดี๋ยววังเด้อ ได้อยู่บ่ ไปพี่ ไปปลาย่างบ่หรอ เอาพี่น้องของกันกับของเบาปุ๋ย ย่างบ่บ่ ความย่างอยู่นะ โอ้ บ่ มันเกี่ยวขั้นนี้ มันเกี่ยวขั้นนี้ไม่ตู้ ยังพี่ ยังพี่ เกี่ยวบ่ เกี่ยวครับ ปันยัง เกี่ยวบ่ เกี่ยว มันเลียนไปหากัน ปลาเลียนหากัน โอ้ เอาปลาตะเพียนเขาอยู่มื้อนี้เนาะ มานี่เดี๋ยวพี่น้อง ปลาตะเพียน ปลาที่สี่ดอกวัยรุ่น ฮ้อนแดดพี่น้องเอ้ย อย่าว่าสิว่าซั่นเถาะ ใส่แว่นตามันเหลี่ยมตาไหม เอ้ย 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 มึงอย่าหลุด หลุดพอดี เพราะท่านนี่ปลดซ้ำ เอ้ย เดี๋ยวมันบ่รอดเนาะนี่ พูด ใส่ สวด สวดเลยเด้เฮา สี่ห้าตัวแล้วเด้เนาะ มันอยู่ดอกพี่น้อง พ่อสิได้ปิ้งอยู่ดอก อันอยู่เฮียน อันแอดมินตั้มก็ฝากปลาแห้งมาให้เฮานำอยู่ ฮะ แต่ว่าปุ๋ย อัน มีแต่เมนูปลากับปลาละเฮาระยะนี้มานี่ กินไปเถอะ แม่น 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 แนวมีวิตามินเนาะพี่น้อง ปลา แม่นบ่อันนี้บ่ ลองสาวมึงดู ถือบ่ ติงบ่ มันถือคนละขั้นเดี๋ยวนี้ เตี้ย เอาขึ้นมาเบิ่งดู หนักบ่ หนักบ่ อย่าไปพุ่นอีก เออ นั่นบ่ มึงเสร็จ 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 พี่น้องเอ้ย มา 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 ออกหลามา ตึ๊บ ค่อยๆ ค่อยๆ โอ้ ปลาตะเพียน พี่น้องเอ้ย โอ้ สั่น ของป้าปุ๋ย เด้ อย่าปากเด้อ เพิ่นบ่ฮู้ว่าเบ็ดเพิ่นเข้า มานี่ โอ้ย เจ้าตีเบ็ดจั่งใดบ่เข้าวางสิเด้อ โอ้ หาอยู่หากินพี่น้องเอ้ย ก็ถือว่ามีตัวน้อยตัวใหญ่เนาะ แต่ว่ามื้อนี้ปลาตะเพียนคือเข้าบ่มื้อนี้ ซุมื้อเป็นปลาขาวกระบอก มื้อนี้เป็นปลาตะเพียน ห้าตัวหกตัว สิพอปิ้งพอป่นอยู่ดอก พอแจ่วอยู่ดอก แต่ปืนแล้วตีไปไกลๆ คนในตรงนี้ เตี้ย วันนั้นน่ะ ตะเพียนบ่ทันได้ ปลาขาวกระบอกบ่ทันเข้าจักโตเลยมื้อนี้ มื้อนี้ปลาตะเพียนเข้าพี่น้อง ปลาหยังเข้าก็ดีเบิด ว่าแต่ได้ เอาลุ้นกันยาวๆ ครับ หมานส่ำใดมื้อนี้ เป็นไงวัยรุ่นคือบ่ ยังว่าอยู่นี่เตี้ย แม่นลมพัดไปบุดเลยนี่ ลมพัดเกี่ยวนำเข้าเบ็ดกันไปหมุนหมด โอ้ ถืก ถืก โอ้ โอ้ คือไปจั่งซั่นเนาะบัดนี้ เกี่ยวจิเลยจิเลยไปจั่งซั่น อ๋อ ขอสองดวงว่ะวัยรุ่น แม่นคักๆ เบ็ดผู้ใดเนี่ยบุ โอ้ เกือบหลุด น้อยๆ แม่นบ่ โอ้ย โอ้ย โอ้ โอ้ ไปทางข้าง ไปลอยข้างแม่นละมี แล้วพ่อ ของไผพะนะ โอ้ ของเพิ่นนั่นล่ะ โอ้ย เออ โอ้ กุ่น ถืกไล่ข้าง ถืกไล่ข้าง ทีมงานสาวแผนกกองหนุนครับพี่น้อง กองเชียร์ ยืนเลี้ยงให้ก็ลูกบอลลิงกันเลย จิงดำไปผู้นั้นล้มเด้อบัดนี้ อย่าเด้อติ เอา สีๆ เนาะล่ะพี่น้อง สีหูใหญ่มาแล้ว ห้าโตหกโต ไปพ่อปิ้งกันแล้ว ใกล้แล้ว รอจักสักครู่พี่น้อง รอลุ้นกันอีก ถ้าเบิ่งกันเรื่อยๆ พี่น้อง เบิ่งกันยาวๆ จังหน่อย ไปสัมภาษณ์ทางพุ่นมึงน่ะ ว่าคุยเพิ่นหมานมาทาง เจ้านี่หา 3 ทุ่ม โอ้ย ยาวไปอ่ะ แม่น ผู้นี้เพิ่นก็มาก่อนครับ มา เพิ่นมาก่อนเพิ่นหมานบ่ แต่เช้าพุ่นติ มาพากันมาฮอดแต่เช้าบ่อ้าย อ๋อ กะว่าง 2 โมงนี่แหละครับ อ๋อ ใส่รายได้ครับ อยู่กะซังพุ่นครับ โอ้ กองเอเลียเลยเห็นบ่ ก็ยกขึ้นเบิ่งเอาครับ หลายเติบอยู่เห็นบ่ กูว่าปวดว่าเขาโล 10 โลแล้วเห็นบ่ มาชมผลงานของเพิ่นครับ ยกขึ้นเบิ่งได้ครับ โอ้ ได้หลายเติบอยู่นี่ เอาละแหม่ เอา บาดนี่ กับหมานครับพี่น้องเอ้ย เป็นไงเนาะ ฉันนั่งตกปลาอยู่ริมตลิ่ง แปลกใจเสียจริงปลาไม่กินเหยื่อ บอกว่ากลับคืนเมียฆ่าไก่แม่ไข่กินวะ แน่นอน แน่นอน สงสัยต้องได้ฆ่าไก่จริงๆ นะวันเนี้ย บ่ได้เล่น บ่ฟังเนาะ โอ้ เยี่ยม สุดยอด ไม่ได้สักตัว ไม่ได้สักตัว อดเอา แต่นี่หา 3 ทุ่ม มันต้องมีปลาตาบอดมาเข้าแท้ แม่น ครับ รอลุ้นกัน ใจเย็นนะครับ ตกปลาต้องใจเย็น ยืนเฝ้าปานสิเจ็บหนีหลายวันแล้วโลดพุ่น มานั่งเซาโฮมก่อน ลุ้นติ เอา ตอนนี้หา 3 ทุ่มเข้าแท้ ไปได้พาน้อยคือว่า แม่ม เอาเปรียบกันเด้อนี่ ใส่ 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 เอาเบิ่งไงนะ อันได้จักตัวแล้ว หลายตัวแล้ว โอ้ พาน้อยครับ ลูกพี่ไปทางไหนลูกพี่ อันว่าอันไปทางไหนบุนี่ อ้าว อย่าเบื่อลูกพี่มานำ อันนั้นบ่พ้อกันตั้งมื้อเช้าพุ่นละ โอ้ย เห็นบ่มาลูกน้องลักหนีจากลูกพี่บ่ ใส่ ใส่ บางถุงยกขึ้นเบิ่งกันละ หมานปานใด พาน้อยครับ โอ้ นี่เป็นหลักของพื้นมาใส่ตินี่ บ่ บ่ โอ้ โถ โถ คือหมานเถอะวะ เอาครับ ของพาน้อยครับพี่น้อง ก็ได้รู้สึกว่าได้หลายเติบปวดอ่ะ อ่ะ สู้ต่อไปเด้อพาน้อยเด้อ แต่ดีหา 3 ทุ่มสิเมียบ่คือ ฮะ 3 ทุ่ม เมีย เตี้ย เออ มันสินอนอยู่นี่เลย เออ เอาหัวให้พี่น้องเพิ่นกันนะ หัวอย่างน้อยเนี่ย เอา โอ้โห หัว โอ้ย พาน้อยครับพี่น้อง รู้สึกว่าหมานหลายเติบ ครับ ครับพี่น้อง ฮะ มานี่ มาลุ้นนำกันนะครับ หลังต่อไป บุ้ย แน่นอนนี่ดิ บรรยากาศครับพี่น้อง ครึ้มฟ้าครึ้มฝนครับ ฝนก็ทันได้ตกอยู่ดอกพี่น้องเอ้ย มีแต่ครึ้มไปเสีย ดินแซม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  มื้อเช้าก็หายไป ปล่อยปลาเขาดีใจจักหน่อยนะครับ แห้งมาหลายเดือนแล้ว เอาละครับ เบิ่งไม่ตู้ครับพี่น้อง บาดนี้ เบ้ย เอาแล้ว บวชท่าหมุนมาคือแม่นนางเอกมิวสิกแต่พี่น้องเอ้ย ว่าน่ะ หมุนออกคือหมุนเข้าแล้วแม่ตู้ เอาละครับพี่น้อง วันนี้ จดๆ จ้องๆ แล้วครับ เอา เจ้าคือเฮ็ดซ่าแต่แม่ตู้ เอาต้องค่อยๆ โอ้ ค่อยก็ค่อยโพด เอา อย่าแห้ง เลี้ยงสิเลี้ยงนี่ดอกเว้ย บุ้ย เห็นบ่ อัน อย่าบอกแห้งมันสิหลุดไปนะ อันบอกแห้งมันสิหลุดติ เอา มาแล้วครับพี่น้อง มาแล้ว มาแล้ว เอามากองกันบ่ วัยรุ่น หมูอยู่คนละหม่องอยู่ คนละทางไง หมูเบิ่งพี่น้อง เอารุ่นเนาะ พี่มาเบิ่งปลาบ่พี่ แอบลงมาพี่ หาปลานี่ แต่ จับลงมาอีก นี่ละ บ่ แต่เบิ่งของมันยี่ตู้แหม ลากขึ้นฝั่งเลยติ จับลงมาอีก บ่ หมุน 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 ลากขึ้นฝั่งเลย เอาไป เอาไปลงนะ เอาไป เอาไปเบ็ดลง เบ็ดลงไป มัน เอาไปเบ็ดลง มันตื้นเด้ อย่าห้ามถ่วงหลายคน บ่เป็นหยัง เอาไปเบ็ดลงนะ นั่นแหละ หมุนอีก หมุนอีก เข้าป่าซะล่ะ อันนี้คือ เฮ้ย โอ้ ตัวบักใหญ่ โอ้ โอ้ ปาด อันนั้นเฮาเด้ พี่ยา เบิ่งแน่ เรายิ้มแต่มื้อเช้า 9 นาฬิกา ถ้าได้แล้วอยู่ เออ เบ็ด เบ็ดเด้อ เบ็ดปักมือเด้อนั่น พี่น้องเอ้ย เดี๋ยวอาทิตย์ปลดให้ เอาที่นี่ ปลดเอง บู้ย ปลดเองมานะ ไป นี่เดี๋ยวเฮา ใส่ เฮ้ย ยังพี่รุ่น พุ่นน่ะ แผงกระจ๋ากระจ๋าอยู่ เดี๋ยว เดี๋ยว หยังใบ นั่นน่ะ บัว ดอกบัว ติ เอาปุ๋ย โอ้ย แม่มันยี่ตู้ แม่งผู้โวผู้โวอยู่ เอา แม่มันสิน เอาน้ำยาแน่นั่น ใบบัว ดอกบัว โอ้ย มันก็เฮ็ดบาดเสียวแท้ ใส่กระสัง นี่ นี่กระสัง โอ้ย มีตู้พี่น้องเอ้ย หุบสิมัน หลบเด้อบัดนี้ ปล่อยมือได้หยัง เอา นี่ละ เอาละครับ วันนี้ตัวที่สอง เอา ชะตาปลาเบิ่งครับพี่น้อง วันนี้ เอา คอย คอย บุ้ย มันคือสโลว์แท้เนาะพี่น้องเอ้ย เบ็ดแม่มันสินได้พี่น้อง ค่อยๆ เอาละครับ วันนี้ เอาละ ยาไว้ ยาขอหมุนก่อนนะ ยาขอหมุน งาน เอา จัดให้เลยทันที ลองมึงกันนะ เอาละครับพี่น้อง มันคือว่าตึง ตึง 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 ว่าปุ๋ย ว่าท่านได้มาตึกไหม ใส่ป้อม มีใส่ป้อมเด็ด นั่น ใส่ ปุ้น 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 มาเรื่อยๆแล้วครับ ไกลๆ ป๊าด เอาหมุน หมุน เอาอีก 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 เอา บอกอยู่ผู้เดียว ซอยกันเด้อพี่น้อง เอา จับ เอา รุ่นซอยกัน มาแล้ว มาแล้ว ไปไส เบ็ดแม่มันสินพี่น้อง เอาไปยืนคือบ่ตึก เดี๋ยวก็ตึก เอาปลายเบ็ดลงน้ำมาอยู่ตู้ เออ เอาถ้าปลายเบ็ดก็ได้ บ่ต้องโค้งหลัง คนบ่ต้องเอาลงน้ำนำเด้อคน เอาแต่ปลายเบ็ด เอาทางอัน เอามองช่องว่างมันสิเลียนเข้าไปในปลาได้ไหมตู้ เฮ้ย หมุนได้ไง เอาปลายลงไง ยังบ่อีก เอาปลายลงไง หมุนรถ เอ้ย เอ้ย ลง เอ้ย เอ้ย เอาเลย โอ้ย พี่น้อง ปลาตะเพียนอีกแล้วพี่น้อง ตะเพียน ยอด สุดยอด สุดยอด ฝีมือไผนี่ ฝีมือยา หมุนขึ้นมา เอ้า ตัวเป็นผู้หมุน แต่ว่าแม่มันสินดึกให้ เอ้า เอา วันนี้ เดี๋ยวแม่มันสินไปปั่นแยกกันเลยพี่น้อง เอาละครับพี่น้อง บัดนี้แม่น้องไอเป็นผู้โชว์ หมุนมาโลด หมุนมาเรื่อยๆ หมุนมาเรื่อยๆ เออ เดี๋ยวก็เห็นหมุนมา สังเกตเบิ่งอันนี้ไว้ก็ไม่ใช่ตู้บัดนี้ จักว่ายังมันยัง ข้อยบอกข้อยหมุน ข้อยหมุนอย่างเดียว เย็นตอนตรง เย็นตอนตรง เอาปลายที่ดักๆลงแน่ ปลายเบ็ด เดี๋ยว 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 ใกล้ไป ใกล้แบบใด คือใกล้หลุด คือใกล้หยัง เอาไปยังก็ไม่ปลาหรอกเนาะ เอา ว่าถ้าได้โผล่ขึ้นมาเนาะ ยังบ่หลับ หยุดเบิ่งครับเพียง ยัง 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 หมุนมาอีกเลย ค่อยๆยก ค่อยๆยก เอา เอา ขี่ไปพี่ลงไปน้ำน้ำ น่า ได้อยู่ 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 ปลาตะเพียน ปลาตะเพียนอีกแล้ว เดี๋ยวว่าผู้หญิงเขากันเราต้องปลาตะเพียนล้วนๆ ปลา ได้ปลากระบอกปล่อยเด้อบ่าวปุ๋ย ปลานั่นกับปลาแกม พี่น้อง หมู่บ่าวปุ๋ยข้าเบ็ด ปั่นแยมให้แม่ตู้มาลุ้นนำแม่วันศิลป์เด้อบัดนี้ เอ้า ตะกร้อไปใส่ นั่นละ อยู่หั่นละ มันหลุด โอ้ นั่น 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 มันหลุดลง โอ้ย นั่น เห็นบ่พี่น้อง แม่ตู้กับตาบ่ดีปานใดเด้ พาพี่น้องเบิ่ง ถือหัวถือหางบุ พี่น้องเดี๋ยวเห็นบ่ โอ้ ตัวใหญ่อยู่ เต็มบ่เนี่ย เอา บ่แม่นปลา ปลา บ่เอา บัดนี้บ่แม่นปลาตะเพียนเด้ ปลาอันนั่นเด้นี่ ปลากระบอก ปลากระบอก มาแต่ถึกปลากระเพียนน่ะหมานแล้วพี่น้อง แม่มันสินได้ บ่าวปุ๋ยกับพ่อใหญ่รุ่นกำลังหยุ่งน้ำเบ็ดอยู่เพียนปูน พ่อใหญ่รุ่นมาแต่ปลาบ่ยังพี่น้อง เอา เออ ปลาขาวตะเพียนอีกคือเก่าติ คือปลากระบอก โอ้ ปลากระบอกอยู่ ปลากระบอกอยู่ จับไว้พี่น้องเบิ่ง จะจับ เบิ่ง ไป อีกจับของข่อยไปแล้วบ่าวปุ๋ย เอ้า โอ้ ติดหลายขั้นหลายดวงอยู่ เลย เอาบ่าวปุ๋ยเอา ลงดวงเลย มานี่ข่อยปลด โอ้ กระเพียน เตี้ย เอากันเนาะ เอาวางไปด้วย มีตัว จับไว้ จับไว้ บ่าวปุ๋ยนั่งพักได้ไหม คือบ่เห็นเด้ ต้องถามมันหมู่ อันบ่าวน้อยบ่าวพานนั่นก่อนยังสิฮู้ บ่เห็นแต่โดนแล้วเด้ ค่อยๆปลดได้มีตัว เพราะว่าขอถุงมือ เอา ขอถุงมือได้มีตัวเอ้ย ไม่เผลอบ่ได้เด้ เพิ่น เดี๋ยว เดี๋ยว เฮ็ดหลายดวงพี่น้องเอ้ย แม่ใหญ่ตู้ว่าเริ่มกำลังมันแล้วนี่ แม่วันศิลป์ เบ็ดเกาะถึงมือไปบ่เป็นเลยบัดนี้ เอา ออกแล้ว ออกแล้ว เอาไป มันสิเกาะปลาโอ้เจ้า ไป บ่เป็นหยังดอก พี่น้อง เบิ่ง มันมีตู้กำลังมันพี่น้องเอ้ย เอ๊ะ เบ็ดน้องวันศิลป์พี่น้อง ถืกบ่พ่อใหญ่รุ่น เดี๋ยวเด้อพี่น้องมาลุ้นนำพ่อใหญ่รุ่นพุ้นอยู่ไกลๆ พุ้น มาเบิ่งสิเป็นปลาตะเพียนบ่คือปลาขาวอีกบ่ มีตู้กะหมุนเรื่อยอยู่ มันคันหมุนขึ้นมาพอ แม่น โอ้ย พี่น้องเอ้ย สิเป็นปลากระบอกคือสิเป็นปลาตะเพียนอีกเนาะ ย่างระวังเด้อ มันเป็น บ่หยอก ทา มันเป็นปลากระบอก เจ้ยๆ ปล่อยไปซื่อเลยเพิ่นว่า ถือนี่ก็ย่านเป็นปลาตะเพียนอยู่ นั่นๆๆ เอ้า ตะเพียนอย่างเดียวติด ปลาตะเพียน ติดแต่หลังมันบ่ โอ้ กระบอก โอ้ กระบอก ติดแต่หลังมัน ปลากระบอก หมานแล้วปะ เอ้า มันกินเหยื่อ มันสิลอยไปลอยมาเด้เนาะ ของแท้มันมีตู้ แล่นไกลก็ติด เงี้ยนว่านี่ดิ เออ มันแล่นไกล คือมันแล่นมาสุยเหยื่อบ่ ไปสุยเข้าเดียว ติดหลัง ถืกหลังมัน เบ็ดกะดวงน้อยดวงนั่นเนาะ โอ้ ตัวใหญ่กว่าตัวนี้ สามตัวพอลาบแล้ว เว้าโพด ใส่กันเอาใส่ได้หลายตัวไป เดี๋ยวขึ้นเบิ่ง ฮะ โอ้ หลายตัวเติบอยู่ โอ้ มันบ่ดิ้นสดๆ เลย หลายตัว โอ้ เอาละ มันสิตายน้ำก่อน โอ้ มันสิตายแดดก่อน เอาละครับพี่น้อง บาดนี้ หลังจากเฮาบุบืนกันมาแต่เที่ยงพี่น้องเอ้ย เจอฮอด 3 โมง สิเข้า 4 โมงแล้วพี่น้อง เหี่ยหน้าผากย้อยปักปักปวดผู้ลางคนว่า เอาละครับ ลุ้นกันครับพี่น้อง มี ถ้าแป้งออกหมดแล้วพี่น้อง ออกหมด แต่แม่ตู้มันบ่ให้หมุนนำ บ่อยู่ใกล้ดอก ไปแล้ว ไปทางใด บุ สภาพเดิมแล้วพี่น้อง ปุ๋ยคนเดิมกลับขึ้นมาแล้ว แม่ ปลา เบิ่งปลาสิ เบิ่งสิ โอ้ เอา เอา ปลากระบอกเริ่มมาแล้วพี่รุ่น ดวงกำลังมา มาแล้ว จะสิได้บ่ มาแล้ว จกใหม่อีกครั้ง ดวงกำลังมา กำลังแฮง ระวังเบ็ดเด้อล่ะ โอ้ ถืกสองเลย สองดวง สองดวง ถืกสองดวง ก็ไปสองเลย เจ้าสิไปไหนรอด จ้ะ ไป เฮ้ย คนเดิมกลับขึ้นมาแล้ว เอามันเข้ากะซังได้ล่ะ โอ้ย คนเดิมปล่อยปลาได้จริง เอา ลงไปได้แสดงว่าได้แล้วพี่น้อง หันกะซังบ่หัว ได้แล้ว ได้แล้ว บ่หัวดอก นี่ลองแม่นเบ็ดไผเด้อครับ แม่น้องไอ้นี่ ที่สามเทื่อก็ตกหม่องเก่านี่ล่ะ เขาไปใส่มาใส่โลดนี่ ลองอยู่ ต้องปิดคลิปไหม เอา ย่างลงมาย่าง ลูกมันเหี่ยว เหี่ยวใดล่ะ อย่าเหี่ยวคักเหี่ยวแน่หลาย พี่น้องสิถามว่าเหี่ยวใด บ่าวปุ้ย มันเหี่ยวใด เหี่ยวแถวนี้ล่ะ ใบบัวโดนแล้วตากแดดเหี่ยวไม่เหี่ยวดอกบัว ว่าเลี้ยวไปเลี้ยวมาบัดสิ โอ้ย เหี่ยวอีหลีบัดสิว่าซั่นดอกว่า ได้ถือเบ็ดก็ดีใจดอกพี่น้อง แม่นบ่ย่า ได้ถือแล้ว ไป หากินข้าวกินน้ำพี่น้องเอ้ย เดี๋ยวไปรถไฟ เดี๋ยวเบ็ดหนึ่งไอ้ปุ้ย เบ็ดหนึ่งว่าท่านเอาขึ้นอยู่ เบ็ดหนึ่งท่านเอาขึ้นนี่ เดี๋ยวขึ้นไป มาเด้อ มาเอาขึ้นเด้อ ขึ้นเด้อ ขึ้นเด้อ ปล่อยไว้นี่ ให้น้ำปนเนี่ย โอ้ย อุปกรณ์นี่แนวหมุนเอา ปุ้ย นี่ มันหลุด อันน็อตมันหลุดเสียใส่บุพี่น้อง เอามากินกันเล่น อือฮึ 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 ไปบ่ปุ้ย ไม่ยัง อือฮึ ยัง โอ้โห กันล่าง กันล่าง มองว่าอันนี้ โอ้ย อยู่ได้กินอยู่ดอกพี่น้องเอ้ย โอ้ เนาะ ปลาสดๆ จากหนองพี่น้องเอ้ย เต้นดงเด้งดงเด้ง สิพอได้อยู่ได้กินอยู่ดอก โอ้ย มีแต่ตัวสดๆ พ่อตัวงามนี่ มื้อนี้ได้แต่ปลาขาวตะเพียนหลายเนาะ เนาะ เนาะ แม่น ไป จะได้ขอบคุณแฟนคลับสุหม่องสุบอนนะครับ ที่ติดตามที่ชมอีสานบ้านน้อยครับ ขอบคุณทุกกำลังแรงใจ ขอบคุณทุกคอมเมนต์ครับ คลิปนี้มื้อนี้วัยรุ่นพร้อมทีมงานครับ ขอกล่าวคำว่าสวัสดีครับ สวัสดีจ้า สวัสดี สวัสดีเด้อพี่น้อง สวัสดีเด้อพี่น้อง ครับ สวัสดีจ้า สวัสดีไปเด้อมื้อนี้ไหม บ่หมานมื้อนี้บ่หมาน บ่หมาน เอา เขาตะเบ็ดเฮาสองคนเนาะปู่เนาะ แม่น บ่หมาน ไปปุ้ยมื้อนี้ปุ้ยบ่หมาน เดี๋ยวเอาถุงอันเนี้ยอาหารเฮาเนี่ยล่ะนั่น เอา เริ่มเถอะ กลับก่อนจ้า จ้า กลับก่อน ไปแน่อยู่จ้า พอได้อยู่